والفجر میں ہے صبح رسالت کی بشارت، والعصر میں ہے دور نبوت کی بشارت، والعصر میں ہے دور نبوت کی بشارت۔ ہر پھول میں ہے روئے مدینہ کا تبسم، ہر پھول میں ہے روئے مدینہ کا تبسم، شاخوں کی لچک میں قد آقا کا تکلم۔ شاخوں کی لچک میں قد آقا کا تکلم۔ واجب الاحترام جناب صدر انجمن دامت برکاتہم، دیگر حضرات علماء کرام، শ্রদ্ধাভাজন আমার পিতৃ সমতুল্য মুরব্বিয়ান হজরাত, আমার নবীজির কলিজার টুকরা, আমার অত্যন্ত প্রাণপ্রিয় সম্মানিত যুবক ভাই সব, আল্লাহ তাআলার দরবারো অসংখ্য অগণিত শুকরিয়া যে আল্লাহ পাকে আপনারে আমারে খিলপাড়া মুজাহিরুল উলুম মাদ্রাসার সালানা জলসাত এই মহতী মুবারক মাহফিলো মাবুদে আপনারে আমারে আসার বসার তৌফিক দান করছইন। আপনারা সব খুশি নি? দেখি কে কে খুশি, আবার তা আত খান উঠাউক্কা চাই। মাশাআল্লাহ, তে জুরে কইন না একবার তা আলহামদুলিল্লাহ, আরো জুরে একবার তা আলহামদুলিল্লাহ। আজিজ পেয়ারে দোস্ত অকল, বুজুর্গ অকল, আমরা অইলাম আখেরি জমানার নবীর উম্মত। সর্বশ্রেষ্ঠ নবী যাইন, ইমামুল আম্বিয়া, সাইয়্যিদুল মুরসালিন, সাইয়্যিদুল কাওনাইন, ফখরে দো আলম, হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত। যে নবী এত দামি নবী, তামাম আম্বিয়া কেরামর ইমামতি করছইন মেরাজর রাইত আপনার আমার নবী। কইন না একবার তা সুবহানাল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যখন 12 বৎসর 2 মাস 10 দিন, বয়স কত? মাতউক্কা একবার তা, মাত্র 12। নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান অভিভাবক আছলা নবীজির চাচা আবু তালিব। আবু তালিব ব্যবসার উদ্দেশ্যে শামো যাইতা, যাইতে সময় ভাতিজা মুহাম্মদরে সঙ্গে লইছইন। শামো যাইবার আগে রাস্তাত এক পীর সাবর খানকা পাওয়া যায়। অউ মাদ্রাসাত সিরতে খাতমুল আম্বিয়া পড়া অয়। ই কিতাবো আনছইন, ই পীর সাবর নাম অইলো বুহায়রা রাহিব। আর আর রাহিকুল মাখতুম নামে কিতাবো আনছইন, ই বুজুর্গর নাম আছিল জার্জিস। জার্জিস নামে পীর সাবরে ও আবু তালিবে চিনইন, আর আবু তালিবেও ই জার্জিস নামে পীর সাব বুহায়রা রাহিবরে চিনইন। তবে বুহায়রা রাহিব কুনুদিন তান এবাদতখানা থাকিয়া, ই নির্জন স্থান থাকিয়া, ই এবাদতগাহ থাকিয়া, তান ই উপাসনালয় থাকিয়া কুনু কারণে বাহির অইতা না। সর্বদা আল্লাহ আল্লাহ করতা, এবাদত বন্দেগীত মগ্ন থাকতা। কইন না একবার সুবহানাল্লাহ। আমার মায়ার নবীর বয়স যখন 12 বৎসর 2 মাস 10 দিন, আবু তালিবর সঙ্গে মায়ার নবী যখন সিরিয়ার উদ্দেশ্যে, শামর উদ্দেশ্যে যখন রওয়ানা দেইন, যেই বুহায়রা রাহিব, জার্জিস নামে পীর সাব, কুনুদিন তান ঘর থাকি বাহির অইন না। এই দিন দেখা যায় বুহায়রা রাহিব আপনার আমার নবীরে অভ্যর্থনা জানানোর জন্য, ওয়েলকাম আর সুস্বাগতম জানানোর জন্য তান খানকা থাকি বাহির অই গেছইন। আরো জুরে একবার সুবহানাল্লাহ। বুঝ পাইরানি, বেটা কুনুদিন বার অইন না, আইজ বার অই গেছে। আবু তালিব মক্কার কাফেলা লইয়া যখন খাসা লইছে, খাসা লইতে না লইতেউ আনা মাতাইয়া, আনা জিগাইয়া, ই বুহায়রা রাহিব জার্জিস নামে পীর সাবে ই কাফেলার মাঝে সবচেয়ে ছোট, কম বয়সী, তুমার আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এমনিতে আঞ্জা করি ধরিয়া আর বুকুর লগে বুক লাগাইয়া তুলা মারছইন। কইন আল্লাহু আকবার। তুলা মারিয়াউ বুহায়রা রাহিবে আবু তালিবরে জিজ্ঞাসা করেন, "আবু তালিব, ই বাচ্চা তুমার সম্পর্কে কি? তুমার কিতা লাগইন?" আবু তালিবে কইন, "ও জার্জিস, ও বুহায়রা রাহিব, যেই ছেলেটারে তুমার বুকের সাথে মিলাইয়া উপরে উঠাইলায়, কুলো উঠাইলায়, সেই ছেলেটা আর কেউ নয়, হুয়া ইবনু আখি, সে আমার ভাতিজা।" আল্লাহু আকবার। আবু তালিবে বলে, "আমার ভাতিজা।" কিতা অইছে? কুনুদিন ঘর থাকি বারো না, ই এবাদতখানা থাকি বারো না, আইজ বারইলায় তো বারইলায়, বারইয়াউ দেখা যায় জাপটা মারি আমার ভাতিজারে তুমার সিনার লগে মিলাইয়া উঠাইলিলায়, বিষয় কি? বলে, "আবু তালিব, শোনো, তুমার ভাগ্য বড় চমৎকার, তুমি বড় সৌভাগ্যবান। এমন ভাতিজার যে তুমি চাচা অইতায় পারছো, তুমার ভাতিজার পরিচয় আমার কাছ থাকিয়া নেও। হাযা সাইয়্যিদুল আলামিন, হাযা রাসূলু রাব্বিল আলামিন, হাযা বাআসাহুল্লাহু রাহমাতাল লিল আলামিন।" আল্লাহু আকবার। আরো জোরে একবার তো আল্লাহু আকবার। ও বাবা অকল, খিয়াল করো, আমার গোয়েনঘাটি আলোচনা আপনারা বুঝইন তো ইনশাআল্লাহ, কুনু অসুবিধা নাই তো?